কি কিনলাম? তো বাচ্চাটার কাপড় চোপড় এই সেই ওটা, আবি যাবি যেটা আছে ঘরো। মার্কেটিং প্রায় শেষই, কিন্তু তুমি কিতা কিনলা? শার্ট, প্যান্ট, এইসব। তোমার তো অল ফ্যামিলি মনে হয়েছে। আমার অল ফ্যামিলি শেষ। এবার ঈদো আনন্দ ফুর্তিটা করতে পারলাম না। যে হারে করোনা বাড়ের, ঈদ করার আর কাম নাই। কোনো মন্তে এবার ঈদর জামাত খান্তা পড়তে পারলে হইছে। ওরে বো, ও চাচা, অনুভব সাইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটাইন, তুমরারে তো ঠিক চিনলাম না। আমরারে চিনতায় নে চাচা। কথা অইলো গিয়া, আপনার কিতা মাস্ক নাই নি চাচা? আমি সলিম, আমার কামও নাই গরমিল, মাস্ক থাকতো না কেনে বেটাইন? তে মাস্ক কই? বুঝছইন নি বেটাইন, মাস্ক আমি দরজার উপরে লটকাইয়া রাখছি। দরজার উপরে লটকাইয়া রাখছইন, দেখার লাগি না কিতা? মনে হয় দেখার লাগি। আমি সলিম, আমার কামও নাই গরমিল। এ ফুয়াইন, তুমরা কিতা আমারে লইয়া কাউরি খাওয়াত লাগছো নি? দেশর মাঝে করোনায় মানুষ মররা। আর আপনে মাস্ক ছাড়া ঘুরাফিরা কররা। আমি সলিম, আমার কামও নাই গরমিল। তুমি তাইন তিনো জনে কান খুলিয়া হুনিয়া রাখো। আমার গুষ্টির মঝে, আমার মার গুষ্টির মঝে, আমার বাপর গুষ্টির মঝে কারো করোনা অইছে না, বুঝছো নি? আরে বাবা, অইছে না, অইতে কত সময় লাগবো? আমি সলিম, আমার কামও নাই গরমিল, যেদিন অইবো এদিন দেখা যাইবো নে। তুমরার লগে মাতি আমার সময় নষ্ট করি লাভ নাই। যারাম গিয়া। আল্লাহ নাই, বিল্লাহ নাই, নামাজ নাই, রোজা নাই। আমার ফুয়ায় বিদেশ থাকি টেকা পাঠাইবো, পাঠাইলে তোরে টেকা দিতে আমার কুনু অভাব অইতো নায়। না চাচা, দিলে উপরে গো চাচা। আমরা হকলে একখানা অই যাই, অওয়ার পরে আমরা সিল্লাত যাওয়ার ব্যবস্থা করিলিমু। তাইলে অখনই থাকি যাও কথা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বক্কর ভাই, ভালা আছইন নি? আমি বক্কর, ভালা থাকলে দেই চক্কর। অখন দেশো যে লকডাউন, ভালা থাকি কিলা? অয়, অয়। সরকারে তো লকডাউন দিছে তুমার আমার স্বার্থর লাগি। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। কিতা রে বা, অত লেট কেনে? মসজিদো কাম আছিল। হুনো বেটাইন, করোনা যুদি মারা যায় একজন, অন আনা খাইয়া মারা যার আরো 100 জন। চাচা, ওটা ঠিক আছে। ইতা আল্লার খেলা রে বা। আল্লায় আমরারে পরীক্ষা কররা রোগ টোগ দিয়া। ইখান অবশ্যই তুমি হাছা কথা কইছো। বক্কর ভাই, মনে কুন্তা না নিলে একটা কথা কইতাম আছলাম। আমি বক্কর, ভালা থাকলে দেই চক্কর। আপনারা যা কওয়ার কইলউক্কা, আমি আরেকবার দিতাম। কইরাম বক্কর ভাই, বয়স তো আপনার বউত অইছে। অখন একবার আল্লার পথে পথ দেউক্কা। ও আচ্ছা, আপনারা কইতা চাইরা আমারে সন্ন্যাসীর মতো রাস্তায় রাস্তায় চক্কর দিতাম। না বা বক্কর ভাই, তারা এ কথা কইছইন না। তে কুন কথা কইছইন? বক্কর ভাই, কইরাম আমরা পাঁচ ওয়াক্ত নামাজ পড়ার কথা। আমি বক্কর, ভালা থাকলে দেই চক্কর। হুনো বেটাইন, নামাজ রোজা অইলো ব্যক্তিগত ব্যাপার। তা ঠিক আছে বক্কর ভাই, কিন্তু মরলে কিতা লইয়া যাইবা? ইমান আর আমল লইয়া যাওয়া লাগবো। আমি বক্কর, ভালা থাকলে দেই চক্কর। আপনারা আমারে জ্ঞান দেওয়া লাগতো নায়, তা সময় আইলে দেখা যাইবো নে। চল রে ভাতিজা। এর লাগিও দেশর মধ্যে করোনা আইছে। হুনউক্কা, বক্কর ভাইয়ে পাঁচ ওয়াক্ত নামাজ পড়ে না কিলা, ইটা আমি দেখিয়া নিমু। একজনে যদি নামাজ পড়ে না, তারে জুরে নামাজ পড়ানি যায় না। ইখানও ঠিক। বক্কর ভাইরে জোর কইরা অইলেও আমি নামাজ পড়াইমু। দেখি আও চাই তুমরা আমার লগে। তুমরা খালি আমার কথা মতো কাম করিও। সরকারে আর কিতা করতো, মানুষ বাঁচার লাগি করোনার ভ্যাকসিনটা পর্যন্ত দেওয়া অর। তারপরও মানুষ স্বাস্থ্যবিধি মানিয়া চলের না। বাংলাদেশর পুলিশ অকলে যথেষ্ট ভূমিকা রাখছে। অউ করোনার কারণে বউত ডাক্তার অকল মরছে। ও চাচা, অনো বউক্কা চাই। আচ্ছা চাচা, আপনারা জানইন করোনার কারণে দেশর অবস্থা, বর্তমান পরিস্থিতি ভালা নায়। আর আপনে মাস্ক ছাড়া রাস্তাঘাটো চলাফিরা কররা। আমি সলিম, করি না গরমিল। মাস্কে যদি জীবন বাঁচাইতো, তে তো অইছিল। আপনে কিতা কইতা চাইন? আমি নামাজ কালাম পড়ি রে বাবাইন, আমি ইতা নিয়া চিন্তা উন্তা করি না। আরে বেটাইন, মরণ আইলে কেউ কিতা ধরিয়া রাখতো পারবো নি? আপনে নামাজ দিতা পারইন ঠিক আছে, এর লাগি কিতা মাস্ক ছাড়া ঘুরাফিরা করতা নি? আমি সলিম, আমার কামও নাই গরমিল। মাস্ক ফিন্দা না ফিন্দা, ইটা অইলো আমার ব্যক্তিগত ব্যাপার। আপনে কিতা দেশর আইন মানইন না নি? মানতাম না কেনে? 101 বার মানি। এর লাগি কিতা আমার উপরে জোর চালাইলে আমি মানিয়া নিমু নি? আপনে একজনের কারণে আরো 10 জনের ক্ষতি অইতো নি? আমি সলিম, আমার কামও নাই কুনু গরমিল। আমার কিতা করোনা টরোনা আছে না কিতা? করোনা আছে কি না টেস্ট করাইলে বুঝা যাইবো। এই বেটাইন, আমার 14 গুষ্টির মধ্যে করোনা অইছে না, আর তুমরা আমারে টেস্ট মারারায় নায় নি? চাচা, তুমার বাড়ি কুনগাঁও বা? আমি সলিম, আমার কামও নাই গরমিল। এ বেটাইন, আমার বাড়ি ঘর দি তুমরা কিতা করতায়? তুমরা দুইজনে কিনতা উনতা না কিতা বে আমার বাড়ি? ইস, ইস, ইস রে, কই একটা চাচায় বুঝইন আর একটা। তুমি তাইন দুইজনে যে আমারে অততা জিকাইতরায়, তুমাতানর দুইজনর পরিচয় কিতা, হে? আমরা অইলাম গি সাংবাদিক, বুঝছইন নি? হে, এর লাগিউ তো কই, দুইজনে কেনে এত তেনা পেচাও? ইনো তেনা পেচানির কিতা আছে? যা সত্যি তাই কইছি। আমি সলিম, আমার কামও নাই গরমিল। তুমরা দুইজনর লগে মাতিয়া বিপদ ডাকিয়া আনার থাকি আমি পথ ফুরাই। আজব মানুষ। দূরো, বুড়া অইলে মানষর হুশ বুদ্ধি ঠিক থাকে না। দেখি চলো চাই। চলো। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, দিওয়ানা বানাইছে, দিওয়ানা বানাইছে। তুমার গলা নাই যেমন পৌরসভার নালা। তুমি আমারে সাপোর্ট দিলায় নি গো সোনামা? আমার গলাখান কত সুন্দর দেখছো নি? অইছে, আসিখান বন্ধ করো। তুমার কুনতা লাগবো নি? লাইট নিবাইতাম। লাইট নিবাইবার লাগি তো পাগল অইছো কিতার লাগি? কুনু দরকার উরকার আছে না কিতা? দরকার তো তুমার লগে সারা জীবনও থাকবো। এ রে, আমার কান্দাত একটু বও না, তুমার লগে সুখ দুঃখের কথা মাতি। তুমার মনো রং লাগছে, আমার মনো অত রং টং লাগছে না। আমি বক্কর, বালা থাকলে দেই চক্কর। বুঝছি, দেশো লকডাউন দিলাইছে করি তুমার মন বালা না। পুয়ায় ফাটার তো বান্ডিল বান্ডিল, বইয়া খাইরায় তো, এর লাগি গাত লাগের না। বইয়া খাইরাম কিলান দি, বাজার হাট করিয়া আনিয়া খাইরাম না নি। এ রে, অত রাইত কে আইলো? কে রে বো, দরজা ধাক্কাও? আমরা। কে রে বো, নাম কও। আমি করোনা কইরাম, দরজা খুলো। আমি বক্কর, বালা থাকলে দেই চক্কর। কিতা কইলায়? জলদি করি দরজা খুলো, আমরার সময় নাই। ও সোনা বান্ধু, তুই আমার কইলজার ভিতরে রাখো। কইলজার ভিতরে হামাও আর বাস্কর ভিতরে হামাও, আইজ তুমরা দুনোজনরই ধরমু। ও করোনা ভাই অকল, আমরা গরিব মানুষ রে বা, ইবায় গিয়া চউখ পড়লো কেনে? ও বউ, তারারে কও বড়লোক অকলর বাড়িত যাইবার লাগি। আমরার গেছে গরিব ধনী সব সমান। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ও আল্লাহ রে বা, তুমি আমরারে বাঁচাও রে আল্লাহ। আমরা আল্লাহর আদেশ পাইয়া তুমরারে ধরতাম আইছি। ও করোনা ভাই অকল, আমরারে কিতা মাফ করা যায় না নি রে বা? আমরা মাফ করতাম পারি এক শর্তে। আপনারা শর্ত হলে কই? আপনারা শর্ত হুনার লাগি আমিও রাজি। তুমরা দুনোজনরে একটা সুযোগ দেওয়া যায়। আইজ থাকি দুইজনে পাঁচ ওয়াক্ত নামাজ পড়তে অইবো। আলহামদুলিল্লাহ, আমি রাজি। আমিও রাজি। এক ওয়াক্ত নামাজ মিস করলে রক্ষা পাইতায় নায়। আমার মিস অইতো না করুণা ভাই। আপনারা অখন যাউক্কা গি, আমরা তাহাজ্জুদের নামাজ থাকি দুনোজনে শুরু করমু। ঠিক আছে, আমরা গেলাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি আমার জায়নামাজটা রেডি করো, আমি অজু করি আই। আচ্ছা, ঠিক আছে।